너희를 위하여 보물을 땅에 쌓아두지 말라. 거기는 좀과 동록이 해하며 도둑이 구멍을 뚫고 도둑질하느니라. 오직 너희를 위하여 보물을 하늘에 쌓아두라. 거기는 좀이나 동록이 해하지 못하며 도둑이 구멍을 뚫지도 못하고 도둑질도 못하느니라. 내 보물 있는 그곳에는 내 마음도 있느니라. 눈은 몸의 등불이니 그러므로 내 눈이 성하면 온몸이 밝을 것이요 눈이 나쁘면 온몸이 어두울 것이니 그러므로 내게 있는 빛이 어두우면 그 어둠이 얼마나 더하겠느냐. 한 사람이 두 주인을 섬기지 못할 것이니 혹 이를 미워하고 저를 사랑하거나 혹 이를 중히 여기고 저를 경히 여김이라. 너희가 하나님과 재물을 겸하여 섬기지 못하느니라. 아멘. 오늘 본문 21절의 말씀을 보면 내 보물이 있는 그곳에 내 마음도 있다라고 말씀하십니다. 여러분, 이 말씀처럼 우리는 나에게 있어서 최고의 가치라고 생각하는 그곳에 나의 마음을 두고 그 마음을 둔 그 가치를 위하여 살아갑니다. 그렇다면 여러분의 최고의 가치는 무엇입니까? 여러분의 보물은 무엇입니까? 본문 19절의 말씀처럼 좀이 먹고 녹이 쓸어서 망가지며 도둑이 구멍을 뚫고 들어와 도둑질 당하는 땅의 것이 여러분의 최고의 가치입니까? 아니면 20절의 말씀처럼 좀이나 녹이 쓸지 않으며 도둑이 구멍을 뚫지 못하며 도둑질할 수 없는 하늘의 보물을 쌓는 영의 것이 여러분의 최고의 가치입니까? 여러분이 지금 어떤 것에 최고의 가치를 두고 사느냐에 따라 여러분의 열매가 도둑질 당할 수도 있고 영원히 보존될 수도 있습니다. 그래서 예수님께서 22절에서 23절에 너희의 눈은 몸의 등불이니 내 눈이 성하면 온몸이 밝을 것이요 너희 눈이 나쁘면 온몸이 어두워질 것이다 라고 말씀하십니다. 다시 말해 우리가 육신의 눈으로 바라보고 육신의 것을 쫓아간다면 온몸이 어두워질 것이고 영의 눈으로 바라보며 영의 것을 따라간다면 온몸이 밝을 것이다 라고 말씀하세요. 그래서 골로새서 3장 1절에서 6절에 그러므로 너희가 그리스도와 함께 다시 살리심을 받았으면 위의 것을 찾으라. 거기는 그리스도께서 하나님 우편에 앉아 계시느니라. 위의 것을 생각하고 땅의 것을 생각하지 말라. 이는 너희가 죽었고 너희 생명이 그리스도와 함께 하나님 안에 감추어졌음이라. 우리 생명이신 그리스도께서 나타나실 그때에 너희도 그와 함께 영광 중에 나타나리라. 그러므로 땅에 있는 지체를 죽이라. 곧 음란과 부정과 사욕과 악한 정욕과 탐심이니 탐심은 우상숭배니라. 이것들로 말미암아 하나님의 진노가 임하느니라. 아멘. 너희가 그리스도와 함께 다시 살리심을 받았다면 위의 것, 즉 영의 것을 생각하라 라고 말씀하세요. 왜냐하면 우리는 이미 예수님의 십자가와 함께 죽었고 예수 그리스도께서 다시 오실 때 우리 또한 영광 중에 나타나는 것이 우리의 최고의 가치이기 때문이다 라고 말씀하고 계세요. 그래서 땅에 있는 지체를 죽여라. 음란, 부정, 사욕, 악한 정욕, 탐심. 탐심은 우상숭배다. 그것들로 말미암아 하나님의 진노가 임한다. 땅의 것을 죽여라 라고 말씀하고 계십니다. 오늘 보면 24절에서도 예수님께서 하나님과 세상을 겸하여 섬길 수 없음을 하나님과 세상을 겸하여 섬길 수 없다라고 말씀하고 계십니다. 종은 두 주인을 섬기지 못한다라고 말씀하십니다. 여러분은 지금 무엇을 최고의 가치로 두고 살고 계십니까? 여러분의 마음이 있는 곳이 어디입니까? 오늘 이 아침에 나는 무엇을 위하여 살고 있는지를 돌아보며 하나님, 영원한 가치를 위하여 최고의 가치를 위하여 오늘도 살게 하여 주시옵소서. 함께 고백하며 기도하는 시간 되길 간절히 소망합니다.